당기는 라떼 킨 내는 소리 같아요. 아 싫었다는 소리? 이런 소리가 왜 스타벅스에서 나는지 모르겠는데 게임 아이템 죽는 소리 같은데 문 열리는 소리 같기도 하고. 예로부터 우리나라는 식사예절을 중요시했습니다. 음식 먹는 소리, 특히 국물을 마실 때에는 소리가 나지 않도록 해야 한다는 말이 있듯이 무언가를 먹을 때 소리를 내는 것은 주의해야 할 태도라고 배웠습니다. 그런데 그렇다면 이 소리는 무엇일까요? 아, 네, 이 소리는 커피를 마시는 소리네요. 후루룩 소리를 내면서 슬러핑하는 그런 소리로 들립니다. 슬럽, 무언가를 마시면서 후루룩 내는 소리를 의미하는데요. 꼭 커피를 후루룩 소리를 내며 마셔야 할까요? 슬러핑을 반드시 할 필요는 없어요. 원두 커피가 갖고 있는 본연의 맛과 향 그리고 풍미를 더욱더 잘 느끼기 위해서는 공기와 함께 입안으로 흡입하는 것이 중요합니다. 이것이 슬러핑을 하는 이유라고 볼 수 있겠죠. 그렇습니다. 스타벅스 파트너들은 커피의 풍미를 더욱 잘 느끼기 위해 커피 테이스팅 3단계에 맞춰 커피의 풍미를 느끼는데요. 스멜, 향을 맡고 슬럽, 공기와 함께 후루룩 소리를 내어 한 모금 마셔보고 세이버, 커피의 향과 풍미에 대해 이야기를 나눕니다. 푸르륵 할 때 나는 소리라고요? 이게요? 커핑하는 소리. 이 분이 되게 커피를 재밌게 드시네. 네, 슬러핑을 하는 방법은 이렇게 이하고 난 이 상태에서 하고 빨아들이는 그런 방법이 있고요. 그냥 하고 후루룩 하고 드셔도 됩니다. 네. 네, 훨씬 더 풍미도 많이 올라오는 것 같아요. 와인도 좀 이렇게 후루룩 하면서 풍미를 느끼는데 이 커피도 이렇게 하니까 좀 색다르게 느껴지는 것 같아요. 그런 소리인 것 같아. 너무 든든한 소리 났어. 와인 같은 건가? 좀 더 입안 가득 향이 좀 나는 느낌? 좀 더 고소한 맛이 더 강한 느낌? 커피 향이 강하게 느껴지는 것 같아요. 쓴맛은 좀 줄어들 것처럼 느껴지고 뭔가 약간 좀 고소함도 있는 것 같아요. 커피를 조금 더 이해하는 방법 슬럽. 여러분도 커피 테이스팅 3단계에 맞춰서 다양한 커피를 테이스팅 해보세요. 저지방에서 무지방 어느 정도의 바디감과 그런 체리를 먹었을 때 느껴지는 산미랑 코코아의 풍미가 느껴져서 미디움 로스트인 것 같아가지고 하우스 전체적으로 하우스 블렌드가 아닌가 싶습니다. 맞습니까?